그리운 바다 상상법 이상진. 살아서 고독했던 사람, 그 빈자리가 차갑다. 아무리 동백꽃이 불을 피워도 살아서 가난했던 사람, 그 빈자리가 차갑다. 나는 떼어놓을 수 없는 고독과 함께 배에서 내리자마자 방파제 앉아 술을 마셨다. 해상 한 토막에 소주 두 잔. 이 죽일놈의 고독은 취하지 않고 나만 등대 밑에서 불을 끌었다. 술에 취한 성 물을 베고 잔다. 파도가 흔들어도 그대로 잔다. 저 섬에서 한 달만 살자. 저 섬에서 한 달만 등눈으로 살자. 저 섬에서 한 달만. 그리움이 없어질 때까지. 성상회사는 바다를 그릇에 담을 수 없지만 뚫어진 구멍마다 바다가 생긴다. 성상회사는 뚫어진 그 사람의 허구에도 천연스럽게 바다가 생긴다. 성상회사는 사람이 슬픔을 만들고 바다가 슬픔을 삼킨다. 성상회사는 사람이 슬픔을 노래하고 바다가 그 슬픔을 듣는다. 성상회사는 한 사람도 죽는 일을 못 보겠다. 온종일 바다를 바라보던 그 자세만이 아름답게 웃고, 성상회사는 한 사람도 새로 태어나는 일을 못 보겠다. 있는 곳으로 족한 존재, 모두 바다만을 보고 있는 우리. 바다는 마을 아이들의 손을 잡고 한낮을 정신없이 놀았다. 아이들이 손에 놓고 돌아간 뒤 바다는 멍하니 마을을 보고 있었다. 마을엔 빨래가 마르고 빈집게는 하품이 찾았다. 밀감나무엔 겨울엔 눈비가 오고 저기 여인과 함께 나타난 버스에는 벌컹 벌컹 세월이 흘렀다. 살아서 가난했던 사람, 죽어서 실컷 먹으라고 보리밭에 묻었다. 살아서 술을 좋아했던 사람, 죽어서 바다에 취하라고 섬 꼭대기에 묻었다. 살아서 그리웠던 사람, 죽어서 찾아가라고 집신 두 짝 놓아주었다. 365일 두고 두고 보아도 성상포 하나 타보지 못하는 것. 60평생 두고 두고 사랑해도 다 사랑하지 못하고 또 기다리는 사랑. 또 기다리는 사랑. 해바라기 영가 예혜인. 내 생애가 한 번뿐이듯 나의 사랑도 하나입니다. 나의 임금이여, 폭포처럼 쏟아져오는 그리움에 목매여 죽을 것만 같은 열병을 앓습니다. 당신 아닌 그 누구도 치유할 수 없는 내 불치의 병인 사랑, 이 가슴 안에서
오로리 뽑은 고운실로 당신의 비단옷을 짜겠습니다. 빛나는 얼굴 눈부시어 보게 숙이면 속으로 타서 있는 까만 꽃이 당신께 바치는 나의 언어들. 이미 하나인 우리가 더욱 하나가 될 날을 확인하고 싶습니다. 나의 임금이여, 드릴 것은 어둠이여도 당신을 숨기지 않고 섬겨 살기 원이옵니다.